ހެދެން ނެތީހޭ މޮޅު ޙަކީމެއް ބޭހަކުން ފަރުވާޔަކުން. ފަހެ ދެން ނެތީހޭ މޮޅު ޙަކީމެއް ބޭހަކުން ފަރުވާޔަކުން. ފޮހެލާލެވޭ ފަދަ ޑޮކްޓަރެއް ވާހިތުގެ ބައްޔަށް ނުލިބިފަ ހުންނަންތަ ވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފަ. ހުންނަންތަ ވީ ކަރުނުގެ ތެރެ ތެމި ފޯވެގެން ގޮސް ލޫދިފަ. ހުންނަންތަ ވީ އުމުރަށް މިހެން. ހަމައިބާ ފުއްމާލި ބަކަރި ފުޅަށް މަތިން ދެން ދާނެ ސޮރު ފާރުމަތިން. ކަންވާނެ ބަލަގަ މި ބުނި މަގުން ވަންހަނާ ނުވާނެ ގޮތްގޮތުން. މި ހުންނަނީ އަހަރުމެން ތެރޭގަ ކަންފަތުގެ ފޫޅުގަ ހިފާފަ ބުނެލާފަ ހުންނަ ތެދު ބަސްކަން އިނގޭނީ. ހަމައިބާ، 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 އިބާ. ހަމައިބާ، ހަމައިބާ، އިބާ. ހޭ އިބާ. ކުރިއަރާ ޤައުމު މިއަދު ދާނެ ގޮތުން ކެރިތިބެން ވާނެ ނިކަން ފެހަރުލާ. ކުރިއަރާ ޤައުމު މިއަދު ދާނެ ގޮތުން ކެރިތިބެން ވާނެ ނިކަން ފެހަރުލާ. ފަނުދުން މާރިއަޑު ބިންބިދަޑުން ހަރުދުވެލި ރަށަށް ލެފުނު ތަނުން ކަރުތާ ފެން އަރާ ހަމަވި ފަހުން ދަރުބާރު ވަށާ ހޯދި ފަހުން ފަނުދުން މާރިއަޑު ބިންބިދަޑުން ހަރުދުވެލި ރަށަށް ލެފުނު ތަނުން ކަރުތާ ފެން އަރާ ހަމަވި ފަހުން ދަރުބާރު ވަށާ ހޯދި ފަހުން. އާރޯކަން އެދި ލޯބިވާ ޤައުމަށް ފައިދާވާނެޔޭ. އާރާ އެކު ގުޅި އާއިލާ ހަމަގައިމޭ ކުރިޔަށް ދާނެޔޭ. އުއްމީދުން ކުރާ ޒަމާނަށް ހޭލުމެއް ވަނީ އަޒުމުގަ. ކުރިއަރުވާ ޤައުމު ހިދުމަތުގަ، ކެރިތިބެމެ އަމަލު ކުރަމެ އިތުރު ހިތްވަރުގަ. އައްސަލާމު ޢަލައިކުމް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. މޯލްޑިވިއަން އައިޑޮލްގެ ފައިނަލިސްޓުންގެ ޝޯއެއް ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ. މިރެއަކީ މޯލްޑިވިއަން އައިޑޮލްގެ ޖަޖްކުރާނެ ލަވަތައް އަޑުއިވޭނެ އެންމެ ފަހު ޝޯ. އެނގޭނެ މިތިބަ ފަސް ބައިވެރިން މިހާރު މިވަނީ ފައިނަލްއަށް ގޮއްސަ. އެންމެ ފަހު ޝޯގަ ފާހަގަކޮށްލިހެން ހަމަ ތަކުރާރުކޮށް އެހެން ކަމެއްގެ ވާހަކަ ހަނދާން ކޮށްލަދޭނަން. މިދިޔަ ހަފްތާގެ ކުރީ ހަފްތާ، އެއީ އޭޕްރީލް 27 ވަނަ ދުވަހުގެ ރޭ އޮތް ޝޯ. އެ ޝޯގަ އަޅުން ވާނެ ގަދަ ފަސް ބައިވެރިން ހުށަހަޅައިދިން ހުށަހަޅައިދިނުންތަކަށް ޖަޖުން ދެއްވި މާކްސާ ތިބޭފުޅުން ފޮނުއްވި އެސްއެމްއެސް ނަތީޖާ ގެއްލިގެން ނުދާނެ ވާހަކަ ބުނެފަ. ހަމަ އެކަން ތަކުރާރު ކޮށްލާނަން. އެއާ އެކީގަ މި ޝޯއަށް މިރޭ މި ހުށަހަޅައިދޭ ލަވަތަކާ އަދި ތިބޭފުޅުން ފޮނުވާ އެސްއެމްއެސް ވެސް ކައުންޓު ކުރާނެ. އެ ކައުންޓު ކޮށްފަ ކުރީރޭގެ ޝޯއާ މި ޝޯއާ އެ ދެ ޝޯގެ މާކްސާ އަދި އެސްއެމްއެސް އެއްކޮށްލައިގެން އަޅުމެންނަށް ނަތީޖާ މި ލިބެނީ. އަޅުމެންނާ ހަމަ ނަތީޖާ މި ގެނެސްދެނީ މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޯވަތުން. މިރޭގެ ޝޯއަށް އެސްއެމްއެސް ކުރާ ވަގުތު މިވަނީ އިތުރުކޮށްފަ. މި ކުދިންނަށް ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން ތިބޭފުޅުންނަށް އެސްއެމްއެސް ކުރެވޭނެ. ބޭންޑް ރެޑީ؟ އަހަރުމެންނަށް ސީޒަން 3ގެ ހަމަ ވަރަށް ވަރުގަދަ ބޭންޑެއް ދޯ މި ލިބުނީ. ހަގީގަތު ވަރަށް އުފާވި، ވަރަށް ޕްރޮފެޝަނަލް، ހަގީގަތުގަ ވަރަށް ސަޅި އުފެއްދުންތަކެއް އުފެއްދުމުގަ ފަހަތުގަ ތިބި ބަޔަކު އަޅުމެންނާ އެކީގަ ސީޒަން 3 ނިންމާލާއިރު ތިބީތީ އަހަރުން ވަރަށް ފަހުރުވެރި، ވަރަށް އުފާވެސް ވޭ. މިރޭގެ ތީމް، މިރޭގެ ތީމަކީ މި ކޮންޓެސްޓަންޓްސް ޗޮއިސް. މިރޭ ކޮންމެ ބައިވެރިޔަކު ވެސް ލަވައެއް ހުށަހަޅައިދޭނެ. އަދި މިރޭގެ ޝޯގަ މި ބައިވެރިން ހުށަހަޅައިދޭ ލަވަތަކުގެ ހާމަނި ކިޔާދޭން މޯލްޑިވްސް މިއުޒިކް އެންޑް އާޓް ސެންޓަރގެ ދެ ކުދިން، ޖޫނީ، ޒަޔާ ވެސް މި ބައިވެރިންނާ އެކީގަ މިރޭ ބައިވެރިވާނެ. އެހެންވީމަ، މިރޭގެ ޝޯގެ ފުރަތަމަ ސޯލޯ ޕަރފޯމަންސް ހުށަހަޅާދޭ ބައިވެރިޔާ ގޮވާލާނެ މައިޝާ. ކުޑައިރުއްސުރެ ފަށައިގެން ދެކެމުން އައި ހުވަފެން ދެން މިއޮތީ ހަގީގަތަކަށް ވެފަ މިއަދު. ދެން ވަރަށް އުފާވޭ މި ދުވަސްތައް އުޅެލަން ލިބުނީތީ. ދެން އައިޑޮލް ޖާނީ ނިމުމަކަށް އައިސް އަސްލު މިއުޒިޝަނެއްގެ ޖާނީ މިއޮށް ފެށެނީ. ދެން ހަމަ ހާދަ ބައެއްގެ ލޯތްބާ ސަޕޯޓެކޭ މި ލިބުނީ. ހަމަ ވިސްނާލުން އޮތީ. ކާކުހޭ ހީވާހުށީ؟ ނިހާއީ ފަގީރީ ހާލުގަ އަދު ކާކުހޭ ހީވާހުށީ؟ ތިޔަ ނޭނގިދޭ އިމްތިހާނުހޭ ނިކަމެއްޗަކަށް ދީފާ މިވާ ބޮޑު އިއްޒަތާ ލޯބިން ކަލާ ނިޖާނިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ އެދެނީ ހިފަން އަތުގަ ކަލާ އެދެނީ ހިފަން އަތުގަ ކަލާ ނުހިފާނުހޭ ނުހިފާނުހޭ ނިޖާނިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ ނިޖާނިތާ ފުރާނަޔާ. ޝުކުރިއްޔާ. Thank you, man. Thank you, girls. މައި ޝާ. ލައްބަ ސަރ. ލަވައިގެ ތެރެއަށް ވަދެ، މާ ބޮޑަށް ވަދެވުނީ އަނބަޑޭ. އެހެން ގޮސް އަނބަޑޭ އޭގެ ތެރެއިން އިމޯޝަން ގެންނަންވީ ގޮތްވެސް އަސްލު ހަމަ ހަގީގަތަށް ވެސް ނޭނގުނު. އެއީ ރާގު އެހާ ފުރިހަމަވެފަ، ހާމަނީ އެހާ ފުރިހަމަވެފަ، އަދި ނުވިތާކަށް ކިޔުން އެހާ ފުރިހަމަވީމަ ހަމަ ހަދާނެ ގޮތް ހުސްވެފަ އަހަރެން އިނީ. ހާދަ ހިތްގައިމު މައިޝާ ކިޔުން. އަހަރެން މިހެން ބުނެލީމަ އަސްލު އޯޑިއެންސް އަތްޖަހަން ޖެހެނީ. އާ ރަނގަޅު. މި މުބާރާތް ފެއްޓިގެން އައިއިރު މައިޝާ ދެ ނޯޓެއް ތިން ނޯޓެއް ނުބައިކޮށް ކީމަ އެ ލަވަ ވަރަށް ރަނގަޅުވީ ކަމަށް އަހަރެން ނިންމައިގެން އިންނަނީ. ކޮންމެ ލަވައެއް އޮޑިޝަން ފެއްޓުނީއްސުރެ މި ހިސާބަށް އައިއިރު. އެކަމް އަހަންނަށް އޭތި ޕްރޫވް ކޮށްދެމުން، އޭތި ކަނޑަމުން، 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 ކަނޑަމުން. Now you are a true singer, މައިޝާ. މި ހިސާބަށް އައިއިރު އެއްވެސް ނޯޓެއް ނުބައި ނުކޮށް ހުރިހާ ބަނޑިތަކެއް ހަމަޔަށް ލައްވާ އަމިއްލަ ގޮތްގޮތް ހަދާ ލަވަ މިހާރު ސްޓޭޖްމަތީ ކިޔަމުން ތިދަނީ. މިހާރު ތީ އަމިއްލަ އާޓިސްޓެއް. އިރާދަކުރެއްވިއްޔާ މައިޝާއަށް ހަމަ ކުރިމަގުވެސް އޮތީ އެހާ އުޖާލާކޮށްކަން އަހަންނަށް ހަމަ 100% ޔަގީންކަން އޮވޭ. މައިޝާ، ވަރަށް ފުރިހަމަ ލަވަ. Thank you so much. އަހަރެން ވަރަށް އުފާވެސް ވެފަ، ވަރަށް ދެރަވެސް ވެފަ އިނގޭ. ވަރަށް އުފާވެފަ އަހަރެން މިހިރީ އޯޑިޝަންސުން ފެއްޓިގެން މިހާ ހިސާބަށް އައިއިރު ތި ޓްރާންސްފޮމޭޝަން އަހަރުންނަށް އެކްސްޕީރިއެންސް ކޮށްލަން ލިބުނީމަ ހަމަ ވަރަށް ވަރަށް އުފާވެފަ އިނގޭ. ދެން ވަރަށް ދެރަވެފަ އަސްލު އަހަރުން ޖަޖް ކުރަން ލިބޭ އެންމެ ފަހު ޕަރފޯމަންސް މީ ދޯ. ވަރަށް ހަނދާންވާނެ. ވަރަށް ވަރަށް ދެރަވޭ، އެކަމް ވަރަށް އުފާވެސް ވޭ އިނގޭ. ވަރަށް ސަޅި ލަވަ. މައި ދެން އަނެއްހެން ބުނަންޏާ މައިގެ އަޑު ފުރިހަމަ ކަމުން ކޮންމެ ލަވައެއް ކިޔަސް ވަރަށް ރީތި. އެކަމް އަނބަޑޭ ބުނިހެން ވަރަށް ޕޮލިޝްޑް، ވަރަށް ރީތި އިނގޭ. ޕަރފޯމް ކޮށްލި ހަމަ ވަރަށް ހަބޭސް. އިމްޕްރޮވައިޒް ކޮށްލި ތަންތަންކޮޅުވެސް ވަރަށް ސަޅި. ދެން އަދި އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދިން ޒަޔާޔާ ޖުނީއާ އަހަރެން ކިޔާދޭން ނޭނގޭ ވަރަށް އަސްލު މިއަދު އުފާވެފަ މިއިނީ ތި ދެކުދިން މި ޕްލެޓްފޯމްގަ ޕަރފޯމް ކޮށްލާތަން ފެނުނީމަ. ވަރަށް ސަޅި އިނގޭ. Thank you. Thank you, ma'am. މައިޝާ, your voice ކިޑިތެ ހަމަ މިހާތަނަށް އެންމެ ސޫދިން، އެންމެ ބިއުޓިފުލް ވޮއިސް. Thank you. މައިޝާ މިހާ ހިސާބަށް އައިއިރު ހަމަ ހުރިހާ އެންމެންވެސް ފެނިއްޖެ، ހުރިހާ ކުދިންގެ ޓްރާންސްފޮމޭޝަން ފެނިއްޖެ، ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެގެން މިހާ ހިސާބަށް ވަރަށް ބޮޑު އެޗީވްމަންޓެއް ޓޮޕް 5 އާ ހިސާބަށް އާދެވުނީ ދޯ. ދެން ކިޑިތެ ބޭނުމޭ މިއަދު ބުނެލަން މައިޝާގެ އެންމެ ސްޕެޝަލް އެއް ކަމަކީ that you use your vocal abilities ވަރަށް ބޮޑަށް އެޕްލައި ކުރޭ ވަރަށް ބޮޑަށް ކޮންމެ ސޯންގެއްގެ ހެޑް ވޮއިސް، ޗެސްޓް ވޮއިސް، ފޯލްސް ވޮއިސް، ފެރިންޖިއަލް ވޮއިސް އެންމެ ގިނައިން ޔޫސް ކުރަނީ. އެންޑް އޯލްސޯ އިތުރަށް އެކްސްޕްރެޝަންސް ގެނެސްދޭން all those vibratos, variations and everything, ޑައިނަމިކްސުން ހަމަ އެކްސްޕްރެޝަންސް ވަރަށް ބޮޑަށް ގެނެސްދޭ ކުއްޖެއް ތީ ކޮންމެ ލަވައެއްގެ. Thank you, ma'am. in your own style, in your own ހަމަ ކްރިއޭޓިވިޓީ އިނގޭ. ހަމަ އެ ހަމަ އެމޭޒް ވާ ވަރުގެ ކަންތައްތައް ކޮށްލާ އެބަ ތި އަޑުން މިހާ ހިސާބަށް އައިރުގަ. Thank you. މައިޝާ، ކިރިތި ގަބޫލު ކުރާ ގޮތުގަ you are worth ހަމަ މައިޝާއަށް ރާއްޖޭން ދުނިޔޭގެ މަޝްހޫރު ރެކޯޑް ލޭބަލްއެއްގަ ސައިން ކުރާ ފެންވަރުގެ ކުއްޖެއް ތީ. You've got the looks and the voice. Thank you. You've got that charisma, my dear. Honored. ދެކެން ބޭނުންވާ ދުވަހެއް ރާއްޖެ ރެޕްރެޒެންޓް ކުރާ ދުވަސް މައިޝާ އެކަހަލަ ގޮތަކަށް އިރާދަ ކުރެއްވިޔާ ވާނެ. Best wishes to you, my dear. Thank you. މައި. ލައްބަ. މައި ފެއްޓީ މިހާ ހިސާބުން ދޯ؟ އަހަންނަކަށް ނުފެނޭ އެއްވެސް ޕަރފޯމަންސެއްގެ ތިރިއަށް ދާތަނެއް އަބަދުވެސް. Oh, thank you, sir. އަރަން ދާތަން ފެންނަނީ އަބަދުވެސް. ބުނި އެންމެ ފުރަތަމަ އައިސް ބުނީ އަލަށޭ ލަވަ ކިޔަން ބުނަނީ ދޯ؟ މީހުން ތެރޭ. ބައެއްގެ ކުރިމަތީގަ. މިހާ ބޮޑު އޯޑިއެންސެއްގެ ކުރި. މިހާރު ހުރިހާވެސް ގަބޫލު ކުރަން މައްޔަށް ލަވަ ކިޔޭކަން. Thank you, sir. ދެން ލަވައިގެ ކޮންމެ ފަހަރަކު އިނދެން ފުރާނަޔާ. އެތަންކޮޅު އަސްލު ލަވައިގަ އިންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް މައި ކިޔަނީ. ހަމަ ކޮންމެ ފަހަރަކު ކިޔާލާއިރު ގެނެ ކްރައިއެއް ދޯ. ވަރަށް ރީތި އިނގޭ ތަންކޮޅު. Thank you. ވަރަށް ސަޅި. ދެން އަދި އެންމެ ރީތި އަސްލު ނުގެއްލޭ ގޮތަށް އަސްލު ބައިންދާފަ އަނެއްކާވެސް އިމްޕްރޮވައިޒް ކޮށްލިއިރު މައިގެ ގޮތަކަށް ދޭތި މިކްސް ކޮށްލައިގެން ވަރަށް ފުރިހަމަޔަށް މަށަށް ހީވަނީ މިއުޒިކާ އެއްވަރަށް އެއް ލެވެލްއަކަށް ޑެލިވަރ ކޮށްލައިފިހެން. Good luck. އައި ކިހިނެއް؟ ވަރަށް ބޮޑު ސުވާލެއް އެބައޮތޭ. ކީއްވެތަ މި ލަވަ ތި ނެގީ؟ އަނެއް، މިއީ ކުޑައިރުގެ ވަރަށް ބައިވަރު ހަނދާންތައް ގުޅިފަވާ ލަވަޔަކަށް. ދެން ވަރަށް ރީތި ލަވައެއް. ދެން ކޮންމެސް ކަމެއް ހާއްސަވަނީތަ؟ އާ، ދެން ލަވަ ވަރަށް ރީތި. ކޮންކަމެއް މި ހާއްސަވަނީ؟ އެއީ، އަނެއް، ކުރީގަ ބައިވެރިވީ ޑާންސް ކޮމްޕިޓިޝަންއެއްގަ. ދެން އޭގެ އޯޕަނިންގ އޭރު 12 ވަރަކަށް އަހަރު. ދެން މި ފޫއާ އަޅުގަނޑާ އޯޕަނިން ނެށީ އެ ލަވަޔަށް. އޯ، އޯކޭ. ލަވަ ވަރަށް ރީތި ހަމަ ގައިމުވެސް އިނގޭ. ތި ނެށި ލަވަޔާ މި ލަވަޔާ ބަލާއިރުގަ ދެން ބެލުންތެރިން ކަންނޭނގެ ގޮތެއް ނިންމާނީ. ދެން އެސްއެމްއެސް ކުރާނެ ގޮތް ކިޔާލަދޭނަން ހަސީބް އިނގޭ. މައްޔަށް އެސްއެމްއެސް ކުރާނީ MI ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ MAEESHA ފޮނުވާނީ 303އަށް. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން އެސްއެމްއެސް ކުރެވޭނެ. ކޮންމެ ނަންބަރަކުން 50 އެސްއެމްއެސް ކުރެވޭނެ. މައި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. Thank you. ވަރަށް ރީތި ލަވަތައް އަދިވެސް އަޑު އިވޭނެ އެކަމަކު ކުޑަކުޑަ ބްރޭކަކަށް ފަހު. މަސްތީ ބާރެއްގަ ހިތްޖެހިދޭ، އިޝްޤީ އޮއެވަރުގަ ހިތްބެހިދޭ. މީތި ހަމަ ވަރަށް ގަދަޔަށް ހަމަ ފިއްތައިގެން ހަމަ ކަރުނަތައް ނުރޯން ވެގެން އިނގޭ. ރުހިގެން އަތުގުޅާ. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ތި އަޑުއިވެނީ ކޮންޓެސްޓެންޓްސް ޗޮއިސް ލަވަތައް. މިފަހަރު މިއަންނަނީ ނައުޝާދް. ދެން ހަމަ އިރާދަކުރެއްވީތީ މީނދި ޒަރޭގެ އުއްމީދުތަކާ ހަމަ ކީކޭ ބުނާނެ ހަމަ އަތްލެވޭ ނުލެވޭ ހިސާބުގައި ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. ދެން ހަމަ ތި ދެއްވާ ސަޕޯޓަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ފައިނަލްގަ ޒަރޭގެ ބެސްޓް ޒަރޭ ދައްކާނެ. ތިޔަ މޫނަށް ލޯ ހުއްޓޭ ގޮތްވޭ، ތިޔަ ހީލުން ފެނި ހައިރާން ހިތްވޭ. ދީވާނާ ލޯބިން ވެއްޖެ. ނަން ނޭނގޭ އިޙްސާސެއް އެބަވޭ، ޖާދޫވޭ މަންޒަރުތައް ސިފަވޭ. ދުލުން ބަޔާން ކުރަން ދަތިވެއްޖެ. ހުވާ ކޮށްފާ ބުނަން ލޯބި ވައިގެ ބީހިލުން ފަދައޭ. ހިތާ މެޔާ މި ނާރުތަކު ތެރޭގަ ފިނިކަމެއް ވެޔޭ. ތެދޭ އަސަރު ފިލާ ނުދެޔޭ. މަސްތީ ބާރެއްގަ ހިތްޖެހިދޭ. އިޝްޤީ އޮއެވަރުގަ ހިތްބެހިދޭ. ވެޔޭ ތަން މި އިޙްސާސް ކެތްނުވާ. ވެޔޭ ތަން މި އިޙްސާސް ކެތްނުވާ. ހުވާކޮށްފާ ބުނަން ލޯބިވޭ. ކަލާ ދެކެ އިންތިހާ ލޯބިވޭ. ހުވާކޮށްފާ ބުނަން ހިތްގަޔާވޭ. މި ޖާނު ދޭނަމޭ ލޯބިން ހުވާ. މި ޖާނު ދޭނަމޭ ލޯބިން ހުވާ. ހޯދަދޭނަމޭ އުފާ ކަލާ އެދޭ މި އެންމެހާ ޔަގީނެއް ދުނިޔެއިން ޔާރާ. ހިޔަނި ފަދައިން ކަލާގެ ވާނަމޭ އެކީގަ ރޭ ދުވާ ނުދާނަމޭ ދުރަށް ޔާރާ. އަންނާށޭ ފޮރުވާލަން މޭގަ. ދަތިވެއްޖެ ހުރުމާ ހަމައޭގަ. ތިލޯބި އެދިވެޔޭ ހިތް ކެތްނުވާ. ތިލޯބި އެދިވެޔޭ ހިތް ކެތްނުވާ. ހުވާކޮށްފާ ބުނަން ލޯބިވޭ. ކަލާ ދެކެ އިންތިހާ ލޯބިވޭ. ހުވާކޮށްފާ ބުނަން ހިތްގަޔާވޭ. މި ޖާނު ދޭނަމޭ ލޯބިން ހުވާ. މި ޖާނު ދޭނަމޭ ލޯބިން ހުވާ. Thank you. ޒަރޭ. ލައްބަ. ވަރަށް އުފާވެއްޖެ އިނގޭ. ފެށުނީއްސުރެ އަހަރުން އެންމެނަށް ފެނިއްޖެ ކޮންމެ ކުއްޖަކުވެސް ތި ބިލްޑް ކުރަމުން އައި އިންޑިވިޖުއަލިޓީ ޒަރޭގެ ސްޓައިލް އިނގޭ. ސްޓޭޖް ޕްރެޒެންސަށް ހަމަ އެއްވަނަ. މިރޭ ކުޑަ ކުޑަކޮށް ލެކްވި އިނގޭ. ފެއްޓުން ތަންކޮޅުގަ ފެއްޓުން ބައި އަސްލު އަހަންނަށް ކުޑަކުޑަކޮށް އެނަޖީ ލެކްވި. އެކަމް ފަހުކޮޅަށް އައިސް އަސްލު ވޯކަލް ކީކޭ ބުނާނީ، ރޭންޖް ވަރަށް ސަޅިކޮށް ދައްކާލެވުނު އިނގޭ. ހައި ނޯޓްސްތައް ހިޓް ކޮށްލި ގަޑީގަ ހަމަ ހިތާ ކުޅެލި އިނގޭ. ވަރަށް ސަޅި ޒަރޭ. Thank you. ޒަރޭ. ލައްބަ. މިއިނދީ ހަމަ ވަރަށް ގަދަޔަށް ހަމަ ފިއްތައިގެން ހަމަ ކަރުނަތައް ނުރޯން ވެގެން އިނގޭ. That was so touching, beautiful. I don't know why, but އެ ލަވަ ވެސް ވަރަށް ގުޅޭ، 13 ސާގެ ލަވައެއް ވަރަށް ރީތި ދޯ. ތި ލަވަ ވަރަށް ގުޅޭ. ޕްލަސް، I don't know, އެންމެ ފަހު ތަޅާލުން ގަނޑު ދޯ. And I felt it އަސްލު ވަރަށް ބޮޑަށް from you. I'm sorry, I'm so emotional, sorry. I felt that performance so much. Thank you, guys. I mean, I'm gonna miss you guys so much. So saying maybe, I don't know. Gonna miss these powerful voices, man. ހުރިހާ އެއްޗެއް މިކްސް ވި އަސްލު. Yeah, mixed emotions. ބޭންޑްގެ މިއުޒިކާ ހެދި ކަންނޭނގެ maybe. I don't know. It was just so beautiful, sir. Just amazing. Thank you so much, ma'am. And ޒަރޭގެ ކޮންމެ ޕަރފޯމަންސެއްގަ ކީރިތި އެންމެ ފާހަގަކުރެވޭ ކަންތައް، you sing with such joy and passion. ކޮންމެ ލަވައެއް ކިޔާއިރުވެސް. އެންޑް އެ ވައިބް ފީލް ވޭ އެންމެނަށްވެސް މިހާތަނަށް ދިން ހުރިހާ ޕަރފޯމަންސެއްގަވެސް. You are truly someone who makes everybody so happy, އިނގޭ, with your emotions އެ ލަވައެއްގަ އިންނަ and that power in your voice. ތީ ހަމަ ގައިމުވެސް ހުރިހާ އެންމެން އިމްޕްރެސް ވާވަރަށް ޓްރާންސްފޯމް ވެގެން އައި ލަވަކިޔުންތެރިއެއް މި ޕްލެޓްފޯމްގަ. ހަމަ impressed by your singing. ވަރަށް ތަފާތު ކުއްޖެއް ތީ. I love you so much, ޒަރޭ. Keep making people happy like that, އިނގޭ. އަބަދުވެސް ޖާގަ ބޭންދާތި އިމްޕްރޫވްމަންޓަށް ލައިފްގަ، އިނގޭ. And congratulations މިހާ ހިސާބަށް، ފިނާލެއާ ހިސާބަށް އައިމަ. I congratulate you and best wishes to you and your family, my dear. I'm gonna miss your voice so much. އެންމެންގެ ވޮއިސަސް ވަރަށް ބޮޑަށް މިސް ވާނެ. And guys, I'm gonna miss you too, Zara, އައްމަޑޭ of Fun. And the audience! And the band! And PSM, the whole team, everything ވަރަށް ބޮޑަށް މިސް ވާނެ. Thank you so much, ma'am. ޒަރޭ. ސޯލޯ ނިންމާފަ، އިނގޭ ލަވަތެރެން ސޯލޯ ނިންމާފަ، ދެން އައި ކަޑި މަށަށް ކުޑަކޮށް ފޯކަސް އައުޓް ވެފަ ހުރި ޒަރޭ، އިނގޭ. ކުޑަކޮށް ޕިޗީވި، އިނގޭ. އެކަމް އޯވަރޯލް ޕަރފޯމަންސް ވަރަށް ސަޅި. މަށަށް ފާހަގަކުރެވެނީ ކުރިޔާ ހިލާފަށް ލޯ ނޯޓްސްތައް ވަރަށް ރީތި މިއަދު، އިނގޭ. Thank you. ވަރަށް ވިސްނައިގެން އިމްޕްރޫވް ކޮށްފަ އެބަހުރި ލޯ ނޯޓްސްތައް. ޒަރޭއަށް މަށަށް ހީވަނީ މިއަށްވުރެ ގުޅޭނެ ލަވައެއް ނީންނާނެ ކަންނޭނގެ. ގުޑް ޗޮއިސް، އިނގޭ. Good luck. Thank you, sir. އަހަރެން ކުރިޔަށް ކުރިޔަށް ކިޔަން ވެއްޖާމަ އެހެން ކުރިޔަށް ކީދާނެ ކިތަންމެ ދުވަހެއް، ކިތަންމެ އެޕިސޯޑެއް. އެކަމް މީ ކުރިޔެއް ނޫން. މިއަދު ގަދަ ފަހެއްގެ ތެރޭގަ ހިމެނި އަދި ނުވިތާކަށް ފައިނަލިސްޓެއް ތީ. Finalist of Maldivian Idol. Are you proud to be a finalist of Maldivian Idol? ވޭ. ވޭ. ޔަގީން. ރޫޅާ އިރާ ހަމަ ކުދި އިނގިއްޖެ. Thank you, sir. މިހާރު އޭގެ ފަހަތަށް، މިހާރު އޭގެ ފަހަތަށް އަހަރެން ބައެއް ގެންނަނީ އަނެއްކާވެސް. އިނގިއްޖެ. އިނގޭ؟ އެހެންވެ އެބައި ނިންމާ ގޮތަށް އިނގިއްޖެ ބޭނުން ކުރާތަ އަހަންނަށް ވަރަށް ހިތްހަމަޖެހުނު ޕަރފޯމަންސް. މިކްސްޑް އިމޯޝަންސް ކިޑީ ހަމަ އެ ބުނިހެން އައި. އެ ކިޑީ އެކަން ފާހަގަކުރެއްވިސް އަހަންނަށް ވަރަށް ހަމަ ހިތަށް އުނދަގޫވެގެން ގޮއްސި. މި މަންޒަރު ޒަރޭގެ ތި ހުށަހަޅާ މަންޒަރު، ތި އުފާވެރިކަން. އަދި ނުވިތާކަށް ރައްޓެހިން ތެރޭގަ ނޫނީ އާއްމުންގެ ތެރޭގަ ވެސް އެ މަޖާ މިޒާޖެއް، އެ ސަކަ މިޒާޖުގަނޑު ހުންނަ އަހަންނަށް ހީވަނީ މި ފަސް ކުދިން ތެރޭގަ ހުންނާނެ ޒަރޭ ގާގަހެން. ދޮގެއްތަ އަޅެ؟ އެހެންވީމަ، އަހަރެން މި ޕްލެޓްފޯމް ތި ހުރިހާ ކުދިން ހަމަ އެބުނާ ކިޑީ ބުނާ ވަރަށް މިސްވާނެ. ޒަރޭ ކިޔުން ހަމަ ވަރަށް ރަނގަޅު. ވަރަށް އުފާވޭ. ފައިނަލާ ބަލަ ހަމަ. އަހަރެން އިންނާނެ ތި ލަވަ ކަވަރ ކޮށްފަ. އެކަމް އަހަރެންގެ ހަމަ ލަވަ އެއްޗަކަށް ނެހެދި މިއަދު. މާ ރީތި، މާ މޮޅު، މާ ހަމަ ކުޅަދާނަ. Thank you so much. Thank you so much, sir. ޒަރޭ. ލައްބަ. ހުރިހާ ޖަޖުން ވެގެން އަހަރުމެން އެންމެން އިމޯޝަނަލް ކޮށްލައިފި. އަސްލު ހަމަ ވަރަށް މިސްވާނެ މި ހުރިހާ ކުދިން ވެސް. ދެން ޒަރޭ މި ރޭ މި ކިޔާލި ވަރަށް ރޮމޭންޓިކް ލަވައެއް ދޯ. މި ކިހިނެއް ޗޫޒް ކުރި ލަވައެއްތަ؟ ވަކި މީހަކަށް ހާއްސަ ލަވައެއްތަ އަނެއްކާ؟ މި ލަވަ އަސްލު ޗޫޒް ކުރީ ޒަރޭ އެންމެ ފުރަތަމަ ހަމަ އަޑުއެހި އައްމަޑޭ ސަރ ކިޔާފަ އިންނަ. ދެން ކިޔާފަ ދެން އެއިން ވަރަށް ނެގޭތޯ ދެން ހަމަ އުޅެ އުޅެ ނާރާ އެ ވަރަކަށް އަޑެއް. ދެން އަސްލު މި ލަވަ ހާއްސަކޮށްލަން ބޭނުން ހަމަ ޒީރޫއަށް. އެއީ ޒަރޭ މިހާ ހިސާބަށް އައިސް މިހިރީ ހަމަ ޒީރޫގެ ވަރަށް އޭނަ މަސައްކަތުން ވަރަށް ބައިވަރު ގުރުބާނީތައް ހަމަ ވެގެން. Thank you. ޒަރޭގެ މި ޕަރފޯމަންސް ކަމުދިޔައްޔާ ޒަރޭއަށް އެސްއެމްއެސް ކުރަމުން ގެންދަންވީ ތި ބެލުންތެރިން. ޒަރޭއަށް މި ވަގުތު ތި ބެލުންތެރިންގެ އެސްއެމްއެސް ވަރަށް މުހިއްމު. MI ސްޕޭސް NAUSHAD ޖަހާލުމަށްފަހު 203ކަށް އެސްއެމްއެސް ކުރަމުން ގެންދަންވީ. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން ނައުޝާދަށް އެސްއެމްއެސް ކުރެވޭނެ. ކޮންމެ ނަންބަރަކުން 50 އެސްއެމްއެސް ކުރެވޭނެ. ތެންކް ޔޫ ޒަރޭ. ތެންކް ޔޫ. ކުރިއަށް އަދިވެސް ރީތި ސަޅި ލަވަތައް ހުރީ. އިޝްތިހާރުތައް ބަލާ ނިންމަންވާއިރަށް އެބަ އަންނަން. ރެގިއުލާކޮށް ފެނިއްޖެ ހަމަ ވޮއިސް ވަރުގަދަ ވަމުން، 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 ވަމުން އައިސް މި ހިސާބަށް އައިރު ހަމަ ވަރަށް ބޮޑަށް ފްލޯލެސް ވެއްޖެ ދޯ. އެހެންވެ އަހަރެން ވަރަށް، ވަރަށް ޕްރައުޑް އިނގޭ. މީ ތަފާތު މީހެކޭ، އެންމެންގެ ލޯބި ބޭނުންވާ. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. މޯލްޑިވިއަން އައިޑަލްގެ ފައިނަލިސްޓުންގެ ލަވަތައް އަޑުއިވޭ މި ޝޯއަށް ހުރިހާ ބައިވެރިންނަށް މަރްހަބާ. މިރޭ މި އަޑުއިވެނީ މި ބައިވެރިންގެ ޖަޖު ކުރެވޭ އެންމެ ފަހު ޕަރފޯމަންސް، ކޮންޓެސްޓެންޓްސް ޗޮއިސް. އެހެންވީމަ މިފަހަރު މި އަންނަނީ އަޒަލް. ތިން އަހަރަށް ފަހު މި ހިސާބަށް މި އާދެވުނީ. ދެން އިރާދަކުރެއްވިޔާ މީ ހަމަ އަޒަލްގެ ފަހަރެއް. ރޯލާ ކިޔާލަދޭނަމޭ ގާތުން އުނދަގުލެއްވޭ. ރޯލާ ގިސްލާ ވަރުވެޔޭ ނެތުނީމާ އިންސާފޭ. ހީވޭ ރޫހެއްހެން، ދެން ހީވޭ އޮޅުވާހެން، ހީވޭ ބުނާހެން ދޭ. ދޭތީ ރުހުން ވާރޭގަ ވީމޭ އާދޭ. ކެރި ހުރެ ނިކުމެގެން ދާނަމޭ، ފުރުސަތެއް ނުލިބޭނެޔޭ. ހީވޭ ނިކަމެތިކޮށް މަލީހެން، ހީވޭ ކެރިގެން ތެދުވާންވީހެން، ރުހިގެން އަތުގުޅާ. ފެތެޔޭ އޮއެވަރުގަ މަޖެހުމުން ގެނބެޔޭ ނުދެވެނިކޮށް މަ ބޭނުން ދާން، ރުހިގެން އަތުގުޅާ. އާށޭ ކެރިގެން ތިބޭ ދަރީން، ތެދުވެ ކުރިމަތިލާން ދާށޭ. ވަނެޔޭ ގައުމަށްޓަކާ ގުރުބާންވާން، އަތުގަ ހިފާ ކުރިއަށް ދާށޭ. ދާނެ ތެދުމަގުން ހިނގި އެންމެން ކަރުނަ ފޮހެލާފަ، ކުރިއަށް ހިނގާ ދާށޭ. ހާލޭ މީ، ހާލޭ މީ، ހާލޭ މީ މަ ބުނާ އަހާށޭ. ހީވޭ ނިކަމެތިކޮށް މަލީހެން، ހީވޭ ކެރިގެން ތެދުވާންވީހެން، ރުހިގެން އަތުގުޅާ. ފެތެޔޭ އޮއެވަރުގަ މަޖެހުމުން ގެނބެޔޭ ނުދެވެނިކޮށް މަ ބޭނުން ދާން، ރުހިގެން އަތުގުޅާ. ނޭދެން މާ ނޭދެމޭ ވާކަށް ވާސާދަވާ ވީރާނާވާ ހިތަކުން ނުދާނެ ދެން ފިލައި އުމުރަށް ގޮވާނެޔޭ ތެދު ބަސް ބުނާނުހޭ. ހީވޭ ނިކަމެތިކޮށް މަލީހެން. Thank you. Beautiful އަޒަލް. ލައްބަ މޭމް. ހާދަ ރީތިކޮށްނޭ ތި ލަވަ ކިޔާލީ. Thank you. ތި މެލޮޑީ ވަރަށް ވަރަށް ކެޗީ، ވަރަށް ރީތި. އަޒަލް ޑިލިވަރ ކޮށްލި ގޮތްވެސް ހަމަ ވަރަށް ސަޅި އިނގޭ. Thank you. އަޒަލްއަށް އެނގޭ ހުރިހާ އެންމެންވެސް ހަމަ ގައިމުވެސް އެނގޭ މިހާރު އަޒަލް ދެކެ ވަރަށް ބައިވަރު މީހުން ލޯބިވޭ އިނގޭ. Because you are، ކީކޭ ބުނާނީ ހަމަ such a creative, unique, disciplined girl, the artist, that voice, ޒާރާ ބުނާހެން authentic voice ވަރަށް ވަރަށް ރީތި. ދެންމެ ތި ކީ ލަވަ، I would say that was so far my favorite song އަޒަލްގެ. Thank you, ma'am. ވަރަށް ރީތި. ދެން one last time ކީރިތި ހަމަ ބުނެލަން ބޭނުންވޭ. އަޒަލް ތީ ހަމަ ވަރުގަދަ މިސާލެއް ޒުވާނުންނަށް ރާއްޖޭގެ އިނގޭ. އެއީ އަޒަލް ހުރިހާ އެންމެންނަށް ތި ދައްކާލަދެނީ އަސްލު ފެއިލް މީހާ ވަނީ އިތުރު ފުރުސަތެއް މީހާ ނުދިނީމަކަން، ޓްރައި ކުރުން ސްޓޮޕް ކޮށްލީމަކަން ފެއިލް ވަނީ މީހާ ދޯ. ފުރަތަމަ ފަހަރު އައިސް އައިޑޮލްއަށް ވެއްޓުނީ، އަނެއްކާ ތެދުވެ ދުއްވައިގަތީ. ދެވަނަ އަހަރު އަނެއްކާ ވެއްޓުނީ، އަނެއްކާ ތެދުވެ ދުއްވައިގަތީ. ތިންވަނަ އަހަރު ވެއްޓުނީ، ދުއްވައިގަތީ އައިސް ޓޮޕް 5ގަ، ފިނާލޭގަ ދޯ. ވަރުގަދަ މިސާލެއް ތި ދޫންޏާ. Thank you, ma'am. ވަރަށް ސަޅި ލަވަ. Thank you. Keep going like that. އަޒަލް. ލައްބަ ސަރ. ކީއްވެ މި ލަވަ ޗޫޒް ކުރީ؟ މި ލަވަޔަކީ އަޒަލްއަށް އެންމެ ފުރަތަމަ އަޑުއިވުނުއިރު ވަރަށް ރީތި ލަވައެއް. ދެން މި ލަވަ އަސްލު އަޑުއިވުނީ މި ލަވަ ހެދެނިކޮށް ދޯ. ދެން އޭރު މި ކޮން ލަވައެއްކަން ނޭނގިގެން ދެން ފުރަތަމަ ބޮލަށް ވަނީ މެލޮޑީ. މެލޮޑީގެ ފަހުން އަސްލު އަޑުއިވުނީ ހައި މި ލަވަ ކިޔާ އަޑު. އިވިގެން މި ލަވަ ރީތިވެގެން ކިޔާ ހިތުން ކިޔާ ހިތުން އެކަމް ހައި ލަވަ މުބާރާތުގެ ލަވައެއްވީމަ ހައި ކިޔާ ލަވައެއް ދެން ހަމަ ކިޔަން ޗާންސެއް ނުލިބިފަ އިން ލަވައެއް މީ. ދެން ހަމަ ވަރަށް އުފާވެފަ މިއިނީ ކިޔަން ލިބުނީމަ. ވަރަށް ރީތި މެލޮޑީއެއް. އެހެން ލަވަ މުބާރާތުގަ އެކަނި މި ލަވަ އަޑުއިވިފަ އިންނާނެ ދޯ؟ ލައްބަ. ވަރަށް ސަޅި ހަމަ މިގެ. އެއްވެސް އަހަންނަކަށް އަޑެއް ނީވޭ މި ލަވަ އަދި ކުރިން އިނގޭ. ދެން އިނީ ތިތަން އަރާފަ ކީއްވެގެން ބާއޭ މި ލަވަ ނެގީ. ކުޑަކޮށް ޑިސަޕޮއިންޓް ވެފަ އިނީ އިނގޭ. އިނދެފަ ބްރިޖާ ހިސާބަށް ދިޔާމަ ދެން އޯކޭ، މަގޭ ހިތް ފުރިއްޖެ އެހާ ހިސާބުން. ވަރަށް ބައިވަރު ނޯޓްސްތަކެއް ލާފަ އެހާ ހިސާބުން ދެން ހަމަ އޯކޭ. ވަރަށް ރަނގަޅު ޗޮއިސް. އެހާ ހިސާބުން ވަރަށް އޯކޭ ވެފަ އިނީ އިނގޭ. Thank you, sir. ދެން ހުރިހާ ކުދިން ފަސް ކުދިން އަސްލު އަހަންނަށް ދެރައެއް ނުވާނެ ދެން މިތަނުން ނުފެނުނަކަސް އިނގޭ. އަހަރެން ދެރަވާނެ މިތަނުން ގްރޭންޑް ފިނާލޭ ނިމި، ދެން އެއްވެސް ކުއްޖަކު މި ދާއިރާގަ ދެން ނުފެނިއްޖެ އަހަރެން ދެރަވާނެ އިނގޭ. އެހެންވީމަ ގުޑް ލަކް އިނގޭ މިރޭ. Thank you, sir. އަޒަލް، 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 އަޒަލް. ނޫން، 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 ނޫން. އަޒަލް. ލައްބަ ސަރ. ހަމަ ހިތް ފަޅައިގެން ދިޔަ އިނގޭ. ކިޑީސް ހަމަ ފާހަގަކުރި، އަފާން އެ ފާހަގަކުރި ޕޮއިންޓް އަހަރެން ވަރަށް، އަފާން ވަރަށް އުފާވެއްޖެ އެހެން ބުނީމަވެސް. Thank you so much for saying such things. ކިޑީ ފާހަގަކޮށްލާ މި ހިސާބަށް އައިސް ހަމަ ގިވް އަޕް ނުކުރާން ފައްޓަން. You have what it takes. އެހެންނު. އަހަރެން ހަމަ ތިކުރި މަސައްކަތަށް ހަމަ ކޮޅަށް ތެދުވެލާ އަތްޖަހާލަދޭނަމޭ ދޯ. އަހަރެން ވަރަށް ޝުކުރުވެރިވާން އެބަ ޖެހޭ ހުރިހާ ކުދިންނަށް ވެސް ހުރިހާ ކުދިން ކުރި މަސައްކަތަށް މިއަދު. ސްޓޭޖް މަތިން ތި ފެންނަނީ މިއަދުގެ މިންނަ މަސައްކަތް. އަޒަލް. ވަރަށް ހިތްގައިމު ދުވަހަކުވެސް އަޑުއެހި ލަވައެއް ނޫން. އެކަމް މިއަދު އަހަރެންގެ ޕްލޭލިސްޓަށް މި ލަވަ އެޑްވެގެން ދާނެ ހަމަ ޔަގީން 100%. އަޒަލް، thank you so much. ވަރަށް، ވަރަށް ހިތްގައިމު. Thank you. Thank you, sir. އަހަންނަށް އަޒަލްގެ އެންމެ ސަޅި ކަމަކީ އަސްލު އަޒަލްގެ އަޑު ޑިވެލޮޕް ވަމުން އައިގޮތް ހަމަ ވަރަށް ކްލިއަރކޮށް ފެނިއްޖެ. ވަރަށް ކްލިއަރކޮށް ފެނިއްޖެ ހަމަ ވޮއިސް ވަރުގަދަ ވަމުން، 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 ވަމުން އައިސް މި ހިސާބަށް އައިއިރު ހަމަ ވަރަށް ބޮޑަށް ފްލޯލެސް ވެއްޖެ ދޯ. އެހެންވެ އަހަރެން ވަރަށް، ވަރަށް ޕްރައުޑް އިނގޭ. ދެން އަނެއްހެން ބުނަންޏާ ކިޑީއާ އައްފާނާ ވަރަށް ބޮޑަށް ނިންމާލާފަ އަހަރެން ބުނަން އުޅުނު ދެ ވާހަކަވެސް އިނގޭ. ތެދެއް އައްފާން ބުނީ އަބަދު ބޯފަން ނުކުރައްޗޯ، މިއަދު ބޯފަން ކުރިޔަސް. އަހަރެން ބުނަން ބޭނުމީ އަޒަލްއަކީ އަސްލު the definition of a success story އިނގޭ. Thank you, ma'am. ވަރަށް ބޮޑަށް. ކިޑީ ފާހަގަކޮށްލިހެން ވަރަށް ވަރަށް ބޮޑު މިސާލެއް. ފުރަތަމަ ސީޒަންގެ އޯޑިޝަންސުން ކެޓި، ދެވަނަ ސީޒަންގެ ތިއޭޓަރ ރައުންޑުން ކެޓި، ތިންވަނަ ސީޒަންގެ ފައިނަލިސްޓެއް ދޯ. ދެން މިވަރަކަށް ސަޅިވާނެ އަސްލު. އެހެންވެ ހުވަފެނެއް ބަލާފަ އެކަން ސީދާ ކުރަން މަސައްކަތް ކޮށްފިޔާ އެކަން ވާނެ ކަމުގެ ހެކި ތީ އިނގޭ. ވަރަށް ސަޅި އަޒަލް. ސާބަހޭ. ތެންކް ޔޫ. އަޒަލް. ލައްބަ. ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ކިހިނެއް މި ފަން ކުރީ؟ އަޅެ މޫސަ ތަފާތު ކުރަން ވާނެ ދޯ ލުކް. އަފަންޝާ ފަންކޮށްފިޔާ ދެން އެއަށްވުރެ ރީތިވާނެ ދޯ. މާ ރީތިވާނެ. އަހަރުން އެންމެން ވޯޓެއް ލައިފިޔާ ފިނާލޭގަ ފަންކޮށްފާނަންތަ؟ އާ، ހިނގާ، ހިނގާ. އެންމެން އެބަ އެކަމަށް ތަރުހީބް ދޭ، އެހެންވީމަ އެކަން ވާނެ. އަޒަލް ވަރަށް ރީތި ލަވައެއް. ދެން މިއޮތީ އެސްއެމްއެސް ބައި. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ އެ މާއި ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ AZAL ފޮނުވާނީ 303އަކަށް. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަން ދެން އެސްއެމްއެސް ކުރެވޭނެ. ކޮންމެ ނަންބަރަކުން 50 އެސްއެމްއެސް ކުރެވޭނެ. އަޒަލް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. މިތިބަ ފައިނަލިސްޓުންނަށް ވަރަށް ގިނަ މެސެޖްތަކާ ޓްވީޓްތައް އެބަ އާދޭ. އަނެއްކާ މިއިން ކޮންމެ މެސެޖަކަށް އަދި ޓްވީޓްތަކަށް ވެސް ދިރާގު އޮރެންޖް ރޫމްގަ ތިބެގެން މި ބައިވެރިން އެބަދޭ ޖަވާބު ދެމުން. އެހެންވީމަ ހިނގާބަލަ އޮރެންޖް ރޫމަށް ގޮއްސަ ބްރޭކެއް ވެސް ނަގާފަ ދެން އޮތް ލަވަ އަޑު އަހާލަން. RIP to everyone who stayed awake on a Saturday night just to see who goes to the top three. ޓޮޕް 5 ދިޔައީމަ އަސްލު މާ އުފާވެރިއެއްނު. އަޒަލް ވަރަށް އުފާވެފަ މިހިރީ. އެރޭވެސް ބުނީމެއްނު އަޒަލް ބޭނުމީ ޓޮޕް 5 ގޮޔަށް ދާންށޭ ހަމަ. މިހާރު އެކަން މާ ކޮމްޕެޓިޓިވް ވާނެ ކަންނޭ އަސްލު. ކުރީގެ މާކްސް ވެސް އެއްވާނެ، ކުރީގެ ވޯޓްސް ވެސް އެއްވާނެ. އެކަމްވެސް ވަރަށް އުފާވެފަ މިހިރީ އެންމެން ދިޔަ. Can someone explain me what just happened? އަސްލު މި ގޮތަކީ ފަސް ކުދިން ވެސް ހަމަ ފައިނަލްގަ ލަވަ ކިޔާ ގޮތަށް މިއޮތީ މިހާރު ނިމިފަ. ހަމަ މި ރައުންޑްގެ ޓޮޕް 5 ރައުންޑްގެ މާކްސް ވެސް ވޯޓްސް ވެސް އެޑް ކުރާ ގޮތަށް މިހާރު މީނީ ހަމަޖެހިފަ. ދެން އަސްލު މީގަ އެބައިން ހަމަ ރަނގަޅު ސައިޑެއް ވެސް އަސްލު ނެގެޓިވް ސައިޑެއް ވެސް. މިސާލަކަށް ޓޮޕް 5ން ޓޮޕް 3 ހޮވުން ކުއްޖެއް ވެއްޖިއްޔާ އޭތީގެ އިންނާނެ އަސްލު ނެގެޓިވް، ކޮންމެސް ވަރެއްގެ ނެގެޓިވް ތަންކޮޅެއް. އެކަމް ޓޮޕް 5ން ނުހޮވުން ކުއްޖެއް ވެއްޖެއްޔާ އެ ކުއްޖާ ލިބުނީ އާ ފުރުސަތެއް ފައިނަލަށް ކިޔާލަން. އެހެންވީމަ އަސްލު ވަރަށް ރަނގަޅު ކަމެއް މީ. ދެން ބެލުންތެރިން ވެސް ވަރަށް އުއްމީދު ކުރަން މިތި ބަލައިގަންނާނެ ކަމަށް. I went through a whole nervous breakdown for nothing. އަޅުގަނޑު ވެސް ހުރިހާ ކުދިން ވެސް އެއީ މޫސަ އެވަގުތު ފަސް ބައިވެރިން ވެސް ދޭ ގްރޭންޑް ފިނާލޭ ބުނީމަ، އަޅުގަނޑު ފުރަތަމަ ހީކުރީ ކުއްޖެއްގެ ނަމެއް ކަމަށް ގޮތް. ވަރަށް މަޖާ ދޯ. ދެން އައިޑޮލް ހިސްޓްރީގެ ވެސް ފުރަތަމަ ފަހަރު. ދެން އެއްގޮތަކުން ވަރަށް ރަނގަޅު ކަންނޭ އަޅުގަނޑަށް ވެސް ހީވަނީ. އެއީ ހަމަ އިތުރު ފުރުސަތެއް ދެއްތޯ ކޮންމެ ކުއްޖަކަށް ވެސް ލިބޭ. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން އަސްލު ރަނގަޅަށް ހިފިއްޔާ ކަންނޭ ކޮންމެ ކުއްޖަކު ވެސް މި ފައިދާވާނެ. ދެން ހަމަ ވަރަށް އުފާވޭ. އަނެއް އެހާ ވަރަށް އިމޯޝަނަލީ ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ ގުޅިފަ ހުރީމަ. ދެން ވަރަށް ވަރަށް އުފާކުރަން. This show is getting boring day by day. ދެން ޒަރޭމެންނަށް ކުރެވެން ކަމެއް ކޮށްދޭނަ. ދެން ބާކީ އޮތީ ދެ ޝޯ. ދެން ހަމަ ގައިމުވެސް ސީޒަން ނިމުނީމަ މިސް ވާނެ ކަންނޭ ޒަރޭ ހީވަނީ. ދެން އެކަމް ޒަރޭމެން ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ކުރާނަން ބާކީ އޮތް ދެ ޝޯގަ. Idol title should be given to someone who wants to be a musician, not to someone who wants to be a doctor or something. އަނެއް އަސްލު this music, this is more like contributing to music, not choosing music as a career. މިސާލަކަށް އައިޑޮލް ޓައިޓަލް ލިބޭ ކުއްޖާއަކީ ކެރިއަރެއް ގޮތަށް އެހެން އެއްޗެއް ޗޫޒް ކުރިޔަސް އެ ކުއްޖާއަކީ މިއުޒިކްގެ ދާއިރާއިން ކުރިއަށް ދެވޭނެ ވަރުގެ އެ ހުނަރު ހުރި ކުއްޖެއް ވެއްޖެ ހަމަ އެ ކުއްޖެއް ޑިޒާވް ވާނެ. ދެން މިސާލަކަށް ޑޮކްޓަރެއް ގޮތަށް ކުރިއަށް ދާ ކުއްޖެއް ނޫނީ ޑޮކްޓަރެއްގަ ވާން ބޭނުންވާ ކުއްޖެއް. އެގޮތަށް ކެރިއަރ ޗޫޒް ކުރިޔަސް ހަމަ މިއުޒިކްގެ ދާއިރާއިން އެކުއްޖާ ކުރިއަށް ދެވެންޏާ އެއީ ހަމަ ވަރަށް ޔުނީކް، ވަރަށް ޑިފަރެންޓް ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެއީ މިއުޒިކަކީ ހަމަ ކޮންމެ މީހަކަށް ވެސް ހަމަ އެ ހުނަރު ހުރި ކޮންމެ މީހަކަށް ވެސް ޕަސިއު ކުރެވޭނެ އެއްޗެއް. އެކަމް އެ ޑްރީމް މިސާލަކަށް އެކުއްޖާގެ ކެރިއަރ ތަފާތު އެއްޗެއް ވެއްޖެއްޔާ ކުރިއަށް ދާންވީ ހަމަ. އެކަމަކު until you're contributing to music, you are in this, it's not a problem. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެއީ ވަރަށް ޔުނީކް، ވަރަށް ޑިފަރެންޓް ކަމެއް އަސްލު. މީ ތަފާތު މީހެކޭ އެންމެންގެ ލޯ. Look how you turned up. ހުރިހާ ކަމެއް ރަނގަޅު ކުރަމުން، you even tried to dance on the platform. މިތުރާގެ ހީލުން ތެދެކޭ ހަމަ ފެނި ހެއްލުން، މިހިތާ ކުޅެ ފިރުމާލާ އޭނާ ދިނެ ގެއްލުން. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. މޫސަ، މި ހުރިހާ ބައިވެރިން ވެސް މިރޭ ކިޔާދެމުންދާ ލަވަތައް ވަރަށް ތަފާތޭ ދޯ؟ ތަފާތުތަ މޫސަޔަށް؟ އަސްލުވެސް ވަރަށް ރީތި ތަފާތު ލަވަތަކެއް ދޯ؟ ތަސްލީމް އެބަ ބުނޭ ތަސްލީމް ކިޔާދޭން އުޅޭ ލަވަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ތަފާތު ވާނެޔޯ. އެއީ ތެދެއް ތަސް. އެހެންވެއްޖެއްޔާ އަވަހަށް އާދޭ. The stage is all yours. މީ އެހެންމަ އެންމެ ފަހު ރައުންޑް. ދެން ހަމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ދެވުނު އެންމެ ބެސްޓް ދޭނަން ހަމަ. މިހާތަނަށް ސަޕޯޓަރުން ދެއްވި ހުރިހާ ސަޕޯޓަކަށް ވެސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އުއްމީދު ކުރަން ހަމަ އެއްވަނަ ލިބޭނެ. ނުކުރެވޭ މީހެކޭ ނުބުނާށޭ، ދެނެގަންނަން މަސައްކަތް ކުރާށޭ. ބާކީ ކޮށްނުލާށޭ، އުފަލުގަ ބައިވެރިވެލާށޭ. އުނިކަމެއް ހުއްޓަސް އަދި ފުރިހަމަވިޔަކަސް، މީ އުފެދުމުގަ ދިމާވި ގޮތެއް ބަލައިގަންނާށޭ. މި ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މީ ކެތްތެރިވާންވީ ވަގުތެއް. ތަފާތު ގޮތަކަށް ދުނިޔެ ދެކުނަސް، ކަންތައްތައް ފުރިހަމަޔަށް ނޭނގުނަސް، ހުވަފެންތަކާ އުއްމީދުތައް ހާސިލް ކުރާނަމޭ. މީ ތަފާތު މީހެކޭ، އެންމެންގެ ލޯބި ބޭނުންވާ، އަޖައިބުން ފުރިގެންވެޔޭ، ކަންތަކުން ފަހުރުވެރިވާ. މީ ތަފާތު މީހެކޭ، އެންމެންގެ ލޯބި ބޭނުންވާ، އަޖައިބުން ފުރިގެންވެޔޭ، ކަންތަކުން ފަހުރުވެރިވާ. މީ ތަފާތު މީހެކޭ. ހުވަފެނެއްހެން ކަންތައްތައް ފެންނާތީ، ސަމާލުކަން ދޭން ބޭނުންވާ ވަރަށް ނުދެވޭތީ، ބުނެދޭ ބޭނުންވޭ. އިހުސާސްތައް ކިޔައިދޭން ދަތިވާތީ. ތަފާތު ގޮތަކަށް ދުނިޔެ ދެކުނަސް، ކަންތައްތައް ފުރިހަމަޔަށް ނޭނގުނަސް، ހުވަފެންތަކާ އުއްމީދުތައް ހާސިލް ކުރާނަމޭ. މީ ތަފާތު މީހެކޭ، އެންމެންގެ ލޯބި ބޭނުންވާ، އަޖައިބުން ފުރިގެންވެޔޭ، ކަންތަކުން ފަހުރުވެރިވާ. މީ ތަފާތު މީހެކޭ، އެންމެންގެ ލޯބި ތަފާތު މީހެކޭ. Thank you. ތަސްލީމް. އަންފެމިލިއަ ލަވައެއް މީހުންނަށް ފެމިލިއަ ކޮށްދޭން ކިޔާދޭއިރު ވަރަށް އެފޯޓް ލާން ޖެހޭ. މީހުންނަށް ކަމުދާ ގޮތްގޮތް ހޯދަން ޖެހޭ. އަދި ކަމުދާނީ މިވެނި ގޮތަކަށް ކިޔާލީމަ، މިވެނި އިހުސާސްތަކަކަށް ދަމާލީމަ، މި ހުރިހާ އެއްޗެއް ވެސް ވަރަށް މުހިއްމު ވާނެ. އަންފެމިލިއަ ލަވައެއް މީހުންނަށް އިއްވާއިރު، އޭތި އެމީހުންނަށް ކަމުދަންޏާމު. އަހަންނަށް ހަމަ ހުވާ 100% ގެރެންޓީ މި ލަވަ މިއަދު ރާއްޖޭގަ ތިބި ހުރިހާ އެންމެންނަށް ކަމުގެ ދާނެ ކަމަށް 100% ޔަގީންކަން އޮވޭ. Thank you, sir. ހަމަ ގެރެންޓީ. ހާދަ ހިތްގައިމު ލަވައެކޭ. ތަސްގެ އަޑު ޖެހިލާފަ އަދި ހާމަނީ ހާ ރީއްޗަށް އައިސް ބޭންޑް އެވަރަށް ކުޅެލީމަ ހަމަ ހީވަނީ ތަސްގެ އޮރިޖިނަލް ޝޯއެއްގަ މަރަން ހުރެވޭހެން ހީވަނީ. ހާދަ ހާދަ ކުޅަދާނެ ތަސް އިނގޭ. ހަމަ ކޮންމެ ކުއްޖަކަސް މި އަނެއް އެއްޗެއް ބުނެލަން ފަށާގެން މި ހިސާބަށް އާއިރޭ. އަހަރެން އޭރު ކިޔަން ތަސް ހުންނާނެ އަބަދުވެސް ޒޮމްބީ ކޮންނޭ، ހުންނާނެ މިހެން ލޯ މެރިފައޭ، އަބަދުވެސް ހުންނާނެ މިހެން އެއްކޭ ވަރަށް ޑެޑް އައިސްއޭ. Look how you turned up. ހުރިހާ ކަމެއް ރަނގަޅު ކުރަމުން، you even tried to dance on the platform and yet you don't know. And you had done such a good job. އިނގޭ ހާދަ ހާދަ ކޮލިޓީއެއް. މިހާ ހިސާބަށް އާއިރު މިހާރު އަހަރުން ނުކިޔާނެ ޓޮޕް 5 އެކޭ ތީ. ޓޮޕް 5 އެއް ނޫނޭ ތީކީ. ޓޮޕް 5 މިހާރު ނިމިއްޖެ. ތީ ފައިނަލިސްޓު. ފައިނަލިސްޓުގަ ނޯންނާނެ އެއްވެސް ދެރަ ކުއްޖަކަށް. I'm so sorry. ހުރިހާ އެންމެންނަކީ ހަމަ up to, up to, up to beep. ހަމަ ރޫޅާ އިރާ ކުދި ހާދަ ހިތްގައިމު. Thank you, ތަސް. Thank you, sir. ތަސްލީމް. ލައްބަ ސަރ. ތި ކިޔާދިނީ ވާހަކައެއް ދޯ؟ ތި ވާހަކަ އަހަންނަށް ވަރަށް ބޮޑަށް I felt it އިނގޭ. Thank you. ހުރިހާ ބަސްތަކެއް ހަމަ ވަރަށް ރީތިކޮށް އަޑުއަހައިފިން ހަމަ އަދި އެއްފަހަރު ހަމަ އަޑުއަހާލެވިދާނެ އިނގޭ. ދެން ވަރަށް ބައެއް މީހުން ޖެހޭ ވަރަށް ބޮޑު އެފަޓެއް ލާން ވާހަކައެއް ކިޔާދޭއިރު. މަށަކަށް ނުފެނޭ ތަސް އެހާ ބޮޑު އެފަޓެއް ލީތަނެއް. ވަރަށް އެފަޓްލެސްލީ ތި ޑެލިވަރ ކޮށްދިނީ އިނގޭ. ވަރަށް ސަޅި، ވަރަށް ކުޅަދާނަ އެހެންވީމަ އިނގޭ. ދެން އެންމެ ފަހުން ނިމޭ ހިސާބަށް އައިއިރު ކިޔާލި އެއް ބަސް. އެ ބަހުން ހަމަ މުޅި ލަވަ އެއްކޮށް ދަމައިގެން އިނގޭ. އެއްކަލަ މި ލަވައިގަ އިންނަ ކުދިންގެ ވާހަކަ ކިޔާދޭއިރު އެންމެ ބަހަކުން މުޅި ސްޓޯރީ އޭތި މަށަށް ފީލް ވި އިނގޭ ވަރަށް ރީތިކޮށް. Thank you. ތަސް. ލައްބަ. އަހަރެން އަސްލު މީ އާންމު ގޮތެއްގަ ވަރަށް އިމޯޝަނަލް ނުވާ މީހެއް އިނގޭ. މި ލަވަ ކިޔާލީމަ ވަރަށް އިމޯޝަނަލް ވެއްޖެ އަސްލު. ވަރަށް ބޮޑަށް ފީލް ވެއްޖެ. އޭތި ޓޯޓަލީ ހަމަ އިމޯޝަނަލީ ޑެލިވަރ ކޮށްދީފި އިނގޭ. އައްމަޑޭ ފާހަގަކޮށްލިހެން އަހަންނަސް ވަރަށް އަންފެމިލިއަ ލަވައެއް. އެކަމު ހަމަ މުޅި ލަވައިގެ ސްޓޯރީން ވަރަށް ބޮޑަށް ކެޕްޗަރ ވެއްޖެ. އޮޓިސްޓިކް ކުދިންނަށް ވަރަށް ސަޅި ޓްރިބިއުޓެއް. ވަރަށް އަހަންނަށް ޔަގީން ހުރިހާ ކުދިންވެސް ވަރަށް އުފާވާނެކަން. ވަރަށް ވަރަށް ތަފާތު، ވަރަށް ސްޕެޝަލް ކުދިންތަކެއް ދޯ. ވަރަށް ފުރިހަމަ އިނގޭ ތަސް. Thank you, ma'am. You're looking really good. Thank you, you too. ހުރިހާ ޖަޖަސް ބުނެލިހެން ހަމަ ވަރަށް ވަރަށް އިމޯޝަނަލް ސޯންގެއް ތި ކިޔާލަދިނީ. ވަރަށް ރީތިކޮށް ޕްރެޒެންޓް ތި ކޮށްދިނީ. ތަސް މިހާ ހިސާބަށް އައިރު ވަރަށް ވަރަށް އިމްޕްރޫވް ވެއްޖެ އިނގޭ. ފުރަތަމަ މި ލަވަޔާ ދޭތެރޭގަ ތި ލަވަ ކިޔާލަދިނީމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ. ހަގީގަތުގަ ހަމަ އޮޓިސްޓިކް ކުދިންނަކަށް ނޭނގޭނެ އެ ކުދިންގެ އިމޯޝަންސް އެކްސްޕްރެސް ކުރާކަށް. But you just expressed their emotions with that song. And it was very emotional. And އެހެން މީހުން، ނޯމަލް މީހުން ހަގީގަތުގަ އެ ހުރިހާ ކުދިންގެ އިމޯޝަންސް ދަނެ ގަނެގެން ހެލްޕް ކޮށްދޭން ޖެހޭނެ. ކޮންމެ ކުއްޖަކީ ވެސް ވަރަށް ސަޅި އެބިލިޓީއެއް ހުންނަ ކުއްޖެއް ދޯ، ވަރަށް ސަޅި ޓެލެންޓެއް އިންނާނެ. And ޕޭޝަންޓްލީ މި ޖެހެނީ ހެލްޕް ވެދޭން. And it's a loving thing to do for me. ހަމަ ވަރަށް އުފާވާ ކަމެއް އެއީ ހެލްޕިން ދެމް. ތަސް ވަރަށް ރީތި އިނގޭ، ހަމަ ވަރަށް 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 ރީތި. އެންޑް މިހާ ހިސާބަށް އައިރު ހުރިހާ ކުދިން ބުނާހެން ވަރަށް އިމްޕްރޫވް ވެއްޖެ. ތަސްގެ އެންމެ އިމްޕްރޫވް ވި އެއްކަމަކީ your high notes ވަރަށް ޕަވަރފުލް ވި. ލޯ ނޯޓްސް އެހާ ޕަވަރފުލް ވި އިނގޭ އެ އިމްޕްރޫވްމަންޓް ތެރޭގަ. ތީވެސް ހަމަ ވަރަށް ބައިވަރު ޓެކްނީކްސް ޔޫސް ކުރާ ކުއްޖެއް ލަވައެއްގަ. ކޮންމެ ޕަރފޯމަންސެއްގަވެސް އިނގޭ. ދެން ކުޑަކޮށް މޫޑް ބަދަލުކޮށްލާނަން. ތަސް, can you look at me އެއްކަލަ ގޮތަށް؟ އެންމެ ފަހު ބަލާލުން ކަތި ނަޒަރުން. އަދި އޭނަ ހަމަ. ތަސްގެ ހަމަ ތި ކަތި ނަޒަރުން ބަލާލާއިރު އިންނަ ޗާމްގެ ކޮންމެ ސޯންގެއްގެސް އެންޑް ޔޯ ވޮއިސްގެސް އިނދޭ އިނގޭ. Love that about you. ވަރަށް ތަފާތު ކުއްޖެއް ތީވެސް. Keep singing like that. Keep improving, inspiring people just like that. Congratulations މިހާ ހިސާބަށް އައިމަ. I'm gonna miss you all so much. Thank you. Good luck. Thank you. ތަސް. ލައްބަ. ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރީތި އިނގޭ ލަވަ. Thank you. ދެން ތަސްގެ ލަވަ އިތުރަށް ޚާއްޞަވޭ ދޯ މި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ޚާއްޞަކޮށްގެން ހަދާފާ ލަވައެއް ތި ކިޔާލެއް. ކިހިނެއް މި ލަވަ ޗޫޒް ކުރީ؟ ކިހިނެއް ވިސްނާ؟ އަސްލު މި ލަވަޔަކީ ވަރަށް ބޮޑު މެސެޖެއް. އަޅުގަނޑު މި ލަވައިގެ މި ދައްކާ ވާހަކަޔަކީ ވަރަށް ހަމަ ވަރަށް ބޮޑު މެސެޖެއް. ދެން އަޅުގަނޑު ކުޑައިރުގަ އައި އެކްސްޕީރިއެންސް ދިސް ހަމަ މިކަހަލަ ކުއްޖަކާ އެކީ ވަރަށް ގާތުން އެ ކުއްޖާގެ ލައިފް އަޅުގަނޑު އެކްސްޕީރިއެންސް ކުރިން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ މިކަހަލަ ބޮޑު ޕްލެޓްފޯމެއްގަ މި ހުރިހާ ކުދިންނަށް މި ލަވަ ޑެޑިކޭޓް ކޮށްލަން. ވަރަށް ސަޅި އިނގޭ. ތަސްއަށް އެސްއެމްއެސް ކުރާނީ MI ސްޕޭސް THASLEEM ޖަހާލުމަށްފަހު 3003އަށް. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން ތަސްލީމަށް އެސްއެމްއެސް ކުރެވޭނެ. ކޮންމެ ނަންބަރަކުން 50 އެސްއެމްއެސް ކުރެވޭނެ. ތެންކް ޔޫ ތަސް. ތެންކް ޔޫ. އަދިވެސް ވަރަށް ރީތި ލަވައެއް އެބައި. އެކަމް ކުޑަ ބްރޭކަކަށް ފަހު. މިތުރާގެ ހީލުން ތެދެކޭ ހަމަ ފިނި ހެއްލުން، މިހިތާ ކުޅެ ފިރުމާލާ އޭނާ ދިނެ ގެއްލުން. You go, girl! I bet you go! I bet you go! I bet you go! Impressed to the max. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ފައިނަލިސްޓުންގެ ވަރަށް ރީތި ލަވަތަކެއް މިރޭ އިވެމުން މިދަނީ ކޮންޓެސްޓަންޓްސް ޗޮއިސް މި ތީމްގަ. ބައިވެރިން އެންމެ ކިޔަން ބޭނުންވި ލަވައެއް ކޮންމެއަކަސް މި ބައިވެރިން މި ކިޔަނީ. ކޮންމެ ޖޯންރާއެއްވިޔަސް މައްސަލައެއް ނެތް. ބައިވެރިންގެ ރީތި ލަވަތައް ހުށަހެޅުންތައް މި ފެނުނީ އަދި ފެންނާނެ. އެހެންވީމަ، މިރޭގެ ޝޯގެ އެންމެ ފަހު ބައިވެރިޔާ، ސައިނާ! އިރާދަކުރެއްވިއްޔާ، މިރޭގެ ޕަރފޯމަންސްގަ އަޅުގަނޑު ޕްރޫވް ކޮށްދޭނަން އަޅުގަނޑަކީ މޯލްޑިވިއަން އައިޑޮލްގެ ޓައިޓަލް ޑިޒާވްވާ ކުއްޖެއްކަން. އޭރުގެ ހަނދުމަވެދާތީ މާޒީ ލޯގެ މޭ ފުރިފަވީ. ޒަހަމުގެ ތާޒާ ތަދު ނުފިލާ ދޯ. އެ ހަނދާނުން އާވި އާވި. މޭ ސިހި ސިހި ހައިރާންވެ ހިތާއޭ. ވެފާނެ. ދާނެ ދާނެ ހިތް އަޅިޔަށް ވެވިގެން ދާނެ. އިޝްޤުގެ ޖާދޫ ޖެހި މޮޔަ ހީވާނެ. އިޝްޤުގެ ޖާދޫ ޖެހި މޮޔަ ހީވާނެ. ފޫވި ކަނޑޭ ދޯ ގެނބިގެން އަސްތާ ހަމަ ދާނެ. ކެހި އިޝްޤު އަބަދު ދޭނެ. ޖެހި މި ބަލި ނުނިދޭނެ. ކެހި އިޝްޤު އަބަދު ދޭނެ. ޖެހި މި ބަލި ނުނިދޭނެ. ލެވި ކަފުނަށް ހިތްދާނެ. ހޭ ހުރެ މަރުވާނެ. ލޯތްބޭ ކިޔާ އޮޅުވާލާ ދުރުވީއޭ ވަކިވީއޭ ހީލާފަ ހިތްދީފަ ޔާރާއޭ. ވޭނެ ދީފާވީ، ދީފާވީ، ވޭނެ ދީފާވީ، ދީފާވީ. ކޮންމެ ރަންކުލައެއް ދޯ ބަބުޅާނެ، ކޮންމެ އިޝްޤެއް ގާލޯ ކަނުވާނެ. ނޭވާ މިޔާހުން ނުލެވި އުދާހުން ކޮންމެ ހީލަތަކުމެ ހިތް ޖެހިދާނެ. ނޭނގި ޖައްސާނެ މޭ ފިއްސާނެ. މިތުރާގެ ހީލުން ތެދެކޭ ހަމަ ފެނި ހެއްލުން. މިތުރާގެ ހީލުން ތެދެކޭ ހަމަ ފެނި ހެއްލުން. މިހިތާ ކުޅެ ފިރުމާލާ އޭނާ ދިނެ ގެއްލުން. ލޯތްބޭ ކިޔާ އޮޅުވާލާ ދުރުވީއޭ ވަކިވީއޭ ހީލާފަ ހިތްދީފަ ޔާރާއޭ. ވޭނެ ދީފާވީ، ދީފާވީ، ވޭނެ ދީފާވީ، ދީފާވީ، ވޭނެ ދީފާވީ، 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 ވޭނެ ދީފާވީ، ދީފާވީ، ދީފާ. ވޭނެ ދީފާވީ. Thank you. މީ އަހަންނަށް ވަރަށް ރީތި ލަވައެއް އިނގޭ. ވަރަށް، ވަރަށް، ވަރަށް ގިނަ ބަނޑިތައް ލައްވައިފި ދޯ. ވަރަށް ރީތި އިނގޭ. Thank you, sir. އަސްލު ލަވައިގަ ހުންނަ ކުދި ކުދި ބަނޑިތައް، އޭގެ އިތުރުން އަދި އަމިއްލައަށް އިތުރުކޮށްލައިފި ބަނޑިތައް. ވަރަށް ރީތި އިނގޭ. Thank you, sir. ދެން އަސްލު އަހަންނަށް އަޑެއް ނާހަން ދިވެހި ލަވައެއް އިނގޭ. އޮރިޖިނަލް އަސްލު ލަވަ މާ އަޑުއެހީ އިނގޭ. އެ ލަވައިގަ އިމްޕްރޮވައިޒް ކޮށްފަ އިންނަ ތަންކޮޅެއް އަޑެއް ނާހަން އިނގޭ. އެންމެ ފަހުން ނިމޭ ތަންކޮޅު. އެއީ ދިވެހި ލަވައިގެ އިންނަ ގޮތެއް. ސަރ، މި އަސްލު 13 ސަރ އަދި ކިރިޔާ ލިރިކްސް ހެދީ މި ލަވައިގެ. So this is the first time ދިވެހި ލަވަ. ސާބަހޭ 13. ސާބަހޭ ސައިނާ. ވަރަށް ސަޅި. ފަހުން އިމްޕްރޮވައިޒް ކޮށްލި ތަންކޮޅު މާ އަޑު ނާހާތީ ކުޑަކޮށް އޭތި މާރު ނުވި އިނގޭ. އެކަމަކުވެސް ހަމަ ވަރަށް ސަޅި އިނގޭ. Thank you, sir. Good luck. Thank you so much. प्रीत की लक मोए ऐसी लागी। އަހަންނަށް ވަރަށް ހިތްގައިމު ލަވައެއް މި އޮރިޖިނަލް ލަވައަކީ. އަހަންނަށް މި އޮރިޖިނަލް ލަވައަށް ވުރެ މާ ހިތްގައިމު ޝައިނާގެ ޕަރފޯމަންސް. Thank you, sir. Thank you. ހަމަ ވަރަށް ޝޮންނި ގޯޑި ޕަރފޯމަންސެއް އެދި. ހަމަ ވަރަށް ޝޮންނި ގޯޑި ޕަރފޯމަންސެއް އެދި. ފައްޓާ ނިމެންދެން އަހަންނަށް ހަމަ އޭނަ ބަހެއް ކިޔާނުލާ. އެހެން ނޫންނަމަ ލަވައިގެ ތެރެއިން ވަރަށް ހަމަ ހާވާގަންނާނެ. ކިނބޫ ހިންޏެއް އައިސް އަހަރެން އިންނާނެ ނުލާހިކު. އިނދެ އަހަރެން ހަމަ އެހެން އިނދެ ލަވައިގެ ތެރެއިން ކިކު ވަރަށް ކޭކަން މި ލަވައިގެ ތެރެއިން އަހަންނަށް ހަމަ ކިޔާނެ އެއްވެސް ފުރުސަތެއް ނުދިން. އެއީ ނޭނގޭ ދިޔަ ލިރިކްސްއެއް. ދޯ؟ ރޫޅާ! ހިރާ! ކޯޗެކޭ؟ ރޫޅާ އިރާ ކުދި ދަރިފުޅާ. Thank you so much. Thank you, thank you. Yes, sir. You go, girl. Thank you, ma'am. Check, check. I have faith in you, girl. I have faith in you, girl. I have faith in you, girl. އޭނީ ލޫޕަށް ލާފަ އޭނީ ދޯ. That's supposed to be me, yo. Sweet 16. އެންމެ ކުޑަ ކޮންޓެސްޓަންޓް އެކަމަ އެންމެ ބޮޑު އަޑު އިންނަ ކޮންޓެސްޓަންޓް އިނގޭ. ސައިނާ. ލައްބަ މެމް. Impressed to the max, girlfriend. Thank you. ވަރަށް ރީތި، ވަރަށް ރީތި ދެންމެ ކީ ދެން އިނގޭ. Thank you, thank you so much. ސައިނާގެ ޕަވަރ، ތި ވޮއިސްގަ އިންނަ ޕަވަރ އިން ހަމަ ގައިމުވެސް މުޅި ރާއްޖެ އިމްޕްރެސް ހައިރާން ކޮށްލުވައިފި އިނގޭ. ކިރީތި ގަބޫލުކުރާ ގޮތުގަ ސައިނާ، ޔެސް، މިހާ ހިސާބަށް ތި އައީ ވަރަށް މަސައްކަތުން އިންޓަރނޭޝަނަލް ފްރެންޗައިޒް ޕްލެޓްފޯމެއްގަ ތި ޕަރފޯމް ކޮށްލި ހުރިހާ ކުދިން ފައިނަލްއާ ހިސާބަށް ތި އައީ. ކިރީތި ގަބޫލުކުރާ ގޮތުގަ ސައިނާއަކީ ދުނިޔޭގެ ކޮންމެ ކޮމްޕިޓިޝަނެއްގަވެސް ވާދަ ކުރެވޭނެ ފެންވަރުގެ އަޑެއް ތީނީ. ވަރުގަދަ އަޑެއް ތީނީ. I think you are that person who can represent Maldives ހަގީގަތުގަ ތި ވޮއިސުން. Thank you so much. މިކަހަލަ މޮޅެތި ކޮމްޕިޓިޝަންތަކުގަ you can be that person. މިހާ ހިސާބަށް އާދެވޭނެ ކުއްޖާ ތީ ހަމަ. ކިރީތި ގަބޫލުކުރާ ގޮތުގަ. Keep rocking like that, girlfriend. ވަރަށް ސަޅި އިނގޭ. Thank you. ސައިނާ. ލައްބަ މެމް. އަހަރެން އަދި ނުދެކެން އިނގޭ ސައިނާ މިހާ ވަރަށް ލަވަތެރެއަށް ވަދެފަ ހުއްޓަކާ އަސްލު. ހަމަ ޓޯޓަލީ އޭގެ ތެރޭގަ މި ލަވަ ތި ޕަރފޯމް ކޮށްލީ. އިނގޭ އޭތި އަހަންނަސް ވަރަށް ބޮޑަށް ފީލް ވެއްޖެ. ވަރަށް ސަޅި. މީ ސްޓްރެންތްސް، އެމީހެއްގެ ހުންނަ ސްޓްރެންތްސް ޔޫޒް ކުރުމަކީ އަސްލު އިނގޭ. ވަރަށް ސަޅި ގްރޭންޑް ފިނާލޭ މީތި ޗޫޒް ކުރީމަ. Thank you, ma'am. ވަރަށް ވަރުގަދަ ޕަރފޯމަންސް އިނގޭ. Thank you. ސައިނާ. ލައްބަ. ކިހިނެއް؟ ރަނގަޅު. ގާލްފްރެންޑް ވަރަށް ސަޅި އިނގޭ. Thank you. ދެ، އެހެނެއް ނޫން ދޯ. ގާލްފްރެންޑް. ގާލްފްރެންޑް. ވަރަށް ސަޅި. ސަޅި ވަރަށް އިނގޭ. Thank you. ސައިނާ، ޗޮއިސްއެއް ދީފަ ކިޔަން ދިނީމަ ނަގާނެ ވަރަށް ވިސްނާފަ ކަންނޭނގެ ލަވައެއް ދޯ. އެކަމް ދެންމެ ތިބުނީ 13 ހަމަ އޭގެ ލިރިކްސް ހެދިއްޔޭ. އެކަމް ރާގު ކަންނޭނގެ ސައިނާ ރީތިވެ. ކިހިނެއްވެގެން؟ މި އަބަދުވެސް ހަމަ ވަރަށް ރީތި ރާގެއް ދެން. ލަވަ މުބާރާތުވެސް ކިޔަން ނަގާފަ އެކަމް ދެން އޭރު ހިތަށް އެރީ ދެން އެހާ އަދި މިހާ ރީއްޗަކަށް ނުކިޔޭނެ. ދެން އެކަމް މިފަހަރު ހަމަ ބޭނުންވީ ގްރޭންޑް ފިނާލޭގަ ސައިނާގެ އަސްލު ޓްރޫ ވޮއިސް ދައްކަން. އައި ތިންކް މިކަހަލަ ލަވަތައް ކަންނޭނގެ ސައިނާ ބޮޑަށް ފަސޭހަވެސް ކިޔަން. ދެން ވަރަށް އުފާވޭ އަސްލު 13 ވަރަށް ކުޑަ ނޯޓިސްއެއް ތެރޭގަ ހަމަ މީގެ ލިރިކްސް ވަރަށް ރީއްޗަށް ހަދައިދިނީ. So thank you so much 13. ދެން އަބަދުވެސް ވަރަށް ރީތި ލަވައެއް. ސައިނާ އެސްއެމްއެސް ކުރާނީ އެމް އައި ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ SAINA ފޮނުވާނީ 3003އަކަށް. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން އެސްއެމްއެސް ކުރެވޭނެ ކޮންމެ ނަންބަރަކުން 50 އެސްއެމްއެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. ވަރަށް ސަޅި ލަވަތަކެއް މިރޭ މި ބައިވެރިންގެ ފަރާތުން މި ފެނުނީ. އަދިވެސް އެއްފަހަރު އަޅުމެންނާ ބައިވެރިވީތީ ޒަޔާ އަދި ޖޫނީއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ތިބޭފުޅުން އެސްއެމްއެސް ކުރަމުން ގެންދަވާއިރުގަ މި ބައިވެރިންގެ ލަވަތަކުގެ ރީކެޕެއް ބައްލަވާލައްވާ. ނިކަމެއްޗަކަށް ދީފާ މިވާ ބޮޑު އިއްޒަތާ ލޯބިން ކަލާ މުޅި ޖާނިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ އެދެނީ ހިފަން. ހުވާ ކޮށްފަ ބުނަން ލޯބިވޭ ކަލާ ދެކެ އިންތިހާ ލޯބިވޭ. ހުވާ ކޮށްފަ ބުނަން އެއްކޮށް ހިތްދީފަ ޔާރާއޭ. ވޭނޭ ދީފާވީ، ދީފާވީ، ވޭނޭ ދީފާވީ، ދީފާވީ، ވޭނޭ ދީފާވީ، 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 ދީފާވީ. ކޮންމެއަކަސް ހަމަ ރިޕީޓަށް ލާން އަޑު އަހާލާ ކަހަލަ ރީތި ފަސް ލަވަ އަޅުމެންގެ ފަސް ފައިނަލިސްޓުންގެ ފަރާތުން މި އިވުނީ. ގޮތެއް ނިންމާނީ މިތިބަ ޖަޖުން އަދި ތިބޭފުޅުން. 50%އަކީ ޖަޖުން ދެއްވާ މާކްސް. އަނެއް 50%އަކީ ތިބޭފުޅުން ފޮނުވާ އެސްއެމްއެސް. މިރޭގެ ޝޯގެ ނަތީޖާއެކު މިދިޔަ ޕަރފޯމަންސް ޝޯގެ ޖަޖުންގެ މާކްސް އަދި ބެލުންތެރިންގެ އެސްއެމްއެސް އެއް ކުރެވޭނެ. އެ ވާހަކަ ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން. ތިބޭފުޅުން ޓައިޓަލް ދޭން ބޭނުންވާ ބައިވެރިޔަކަށް ވަރަށް ވިސްނަވާފަ އެސްއެމްއެސް ކުރެއްވުން ވަރަށް މުހިއްމު. މި ބައިވެރިންނަށް ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން އެސްއެމްއެސް ކުރެވޭނެ. ދެން އެސްއެމްއެސް ކުރައްވާއިރުގަ ނަން އަދި މި އެސްއެމްއެސް ކުރާ ނަންބަރު ޗެކް ކުރައްވާތި. މި ނަތީޖާ މި ނިންމަނީ ތި ބެލުންތެރިންނާ މި ތިބަ ހަތަރު ޖަޖުން. ކޮންމެ އެސްއެމްއެސްއަކަށް 3 ރުފިޔާ ޗާޖް ކުރާނެ. އަދި ޔަގީން ކުރައްވާތި ރަނގަޅަކަށް އެސްއެމްއެސް ކުރަނީ. އަނެއްކާ ފޮނުވާ ނަންބަރު އެއީ 303. ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސި 6 ޖަހަންދެން އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު މިއޮތީ ހުޅުވާލާފަ. އެހެންމަ ޔަގީން މިކުރަނީ ތިބޭފުޅުން ހަމަ މި ބުނި ގޮތަށް އެކަން ކުރަމުން ގެންދާނެ ކަމަށް. ނަތީޖާ އަޅުމެންނާ ހަމަޔަށް މި ގެނެސްދެނީ މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޯވަތުން. ހޮނިހިރު ދުވަހުގެ ރޭ މޯލްޑިވިއަން އައިޑަލްގެ ފިނާލޭ އޮންނާނެ. ޓައިޓަލް ވިނާ އެނގޭނެ. އެހެންވީމަ ތި ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު ދެމުން ވަކިވެލާނަމޭ. ވައްސަލާމް އަލައިކުމް.